บ้านเฮาก็ส่ำบ้านเฮาล่ะจ้า พี่น้องจ้า พาชมวิวคลองไส้ไก่ คลองเลข 9 นี่จ้าพี่น้อง พาเบิ่งความเขียวสวยสดงดงาม อันนี้ก็ปลูกหญ้าเครือ กำลังเริ่มเขียว มาเบิ่งดอกกระเจียวกำลังออกพี่น้อง ดอกกระเจียวกำลังออก แต่ใส่สปริงเกอร์นะครับ เปิดน้ำเลย น้ำมันกระจายทั่วดอกกระเจียวเนาะ ดอกกระเจียวก็ออกงามๆ นี่พี่น้อง เป็นแถว เป็นแถว นี่ออก ค่อยๆ ปลูกเป็นแถว เป็นแถวไป นี่ก็เป็นแถวไปพอ แถวถี่พร้อมเด้ ถ้าเบิ่งแบบมันออกมันก็สิเป็นแถว เป็นแถวงามๆ พี่น้อง ผู้ บักเขียว ยังว่างเวียกจั่งสิมาถอนหญ้าให้เพิ่นก่อน ให้เพิ่นขึ้นมา นี่ เขียวงาม แบบเขียวเป็นแถว เขียวเป็นแถว สุดๆ โอ้ กำลังออก ยอดใหญ่ สีเขียวๆ งามๆ เลยจ้าพี่น้องจ้า ตกใจ นี่แหละ ได้มุมพอดีเลย บ่อนเพิ่นเจือนนะ ได้มุมตั้งดอกบัวพอดีเลย หญ้านวลน้อย ดอกกระเจียวก่อนออกหลาย ต้นทุเรียนข่อยงามๆ พี่น้อง จักสิติดยังบ่ติดเด้อ ยังบ่ได้ฮอดเดือน ดอกกระเจียวข่อยกำลังเริ่มออกพี่น้องเอ้ย กำลังเริ่มเป็นใบเขียวๆ เบิ่งจากการออก เบิ่งจากการออกหน่อนี่คือสิแบบว่า อ้อ เจ็บมือ นี่ ออกหน่อ บางหัวก็ออกสองหน่อ นี่พี่น้องกำลังงาม เพิ่นได้น้ำ แต่เปิดน้ำสปริงเกอร์ให้ พวกเรียงกันไปเลย ค่อยปลูก ค่อยปลูกเป็นแถว เป็นแถว เป็นแถวให้มัน แต่ตอนนี้มันยังบ่ได้ขึ้น ให้มันขึ้นเขียวๆ งาม ถมหญ้าก่อนพี่น้อง จะสิงาม ต้นไม้งามๆ เลข 9 จากมุมนี้พี่น้อง ดูเลข 9 จากมุมนี้ ปีนี้ต้นไม้เติบโตนะพี่น้องเนาะ ต้นไม้งามเติบโต เขียวงาม ต้นส้มนี่ก็เขียวงาม พามาดูดอกแก้วกำลังบาน เออ ปีนี้ต้นส้มแตกกิ่งแตกยอดวะ มีแฮงเลย จะได้กินหมากมันอยู่ต้นนี้ สิใหญ่อยู่ ตอนแรกมัน ปีแรกเนี่ยฮากบ่ทันเดินเนาะ ปีแรกน่ะ มันสิใหญ่ข่อยอยู่บ่ ต้นส้มเขียวหวานข่อย สิใหญ่อยู่บ่ แต่ปีนี้รู้สึกว่าจะออกยอดเขียวดี ออกยอดเขียวงามดีเด้ บรรยากาศ ต้นมะพร้าวก็เลี้ยงในสาย ดอกแก้วจังนั้นมันงามเด้ เนาะ เจ้าเบิ่งดอกแก้วนี่ งามงาม ทั้งงามทั้งหอม ดอกแก้วงามแฮงมึงนี่ พุ้นละ อย่างสวยอย่างงามดอกแก้วแล้วพี่น้อง ว้า ดอกเป็นพั่วเป็นพั่ว หอมจนหูฉีก หอมแท้หอมว่า อันนี้ก็คือ โอ้ สงอต้นส้มข่อยแตกยอดปีนี้เด้ บ่งอย่าลงเด้อ ปีนี้ต้นหยังก็เติบโตเนี่ยมันจะก็งาม ดอกกระเจียวก็เริ่มออกยอดใหญ่ยอดงาม ถ่าดอกกระเจียวให้มันออกเบิดก่อนพี่น้อง ออกเป็นต้นเบิดจังใส่ฝุ่นใส่ปุ๋ย ครับ วันนี้เราจะมาถางหญ้า ถางหญ้าอันนี้ เดี๋ยวนั้นจะมาถางหญ้า หญ้ากะถอนหญ้าตัวนี้ หญ้ามันถอนยาก คือดินมันแข็งพี่น้อง หากะเปิดน้ำใส่ ฟังนี่ก็เจ็บมือ ดาเฮ็ดเวียกซุมื้อ เฮ็ดแต่เช้าทอดค่ำพี่น้องเอ้ย บ่ได้อึดแนวเฮ็ด เพราะสวนมันใหญ่เด้ แน่นแท้วะ ต้องเปิดน้ำใส่มันบวมๆ พี่น้อง ตัดละลกยาก มันบวมแล้วไคแน่ ลกก็จะแน่ แนวปลูกก็บ่ขึ้น แนวบ่ปลูกบ่ขึ้นแท้ๆ หญ้าก็ได้ หญ้าปลูกบ่ขึ้น เจ็บมือ เจ็บมือแล้วมันแข็ง แข็งแท้เด้พี่น้อง ฝากบรรยากาศไว้ส่ำนี้แล้วจ้ะพี่น้อง เดี๋ยวสวยๆ เฮาสิเฮ็ดสะพานอีกอันหนึ่ง ในแบบพี่นางคิดไว้ พี่น้องบางคนว่า ใส่สะพานเดียวก็พอแล้ว มันก็สวยแล้ว ก็สวยอยู่ แต่ว่าในแบบพี่นางอ่านเกมไว้น่ะคืออีกแบบหนึ่ง ก็ลองใส่เบิ่งว่ามันสิสวยบ่สวยพี่น้อง ฝากบรรยากาศไว้ส่ำนี้แล้วจ้า สวัสดีจ้า